මෙතන අල්ලන්න. එන්න ඕක මදින්න. බලන්න එනවද ලයිව් කියලා. ඔය ෆෝන් එක පැත්තක තියාගන්න දැන්. ඔව්. මොකද්ද මේ සරමක් බැඳ ගන්න බැරිද? ආ? ඒක දාන්න. නුඹ අල්ලන්න. අල්ලන්න. මේ උඩ පොඩ්ඩක් ගන්න. මේ උඩ. පල්ලෙහා නෑ, මේ යන. හරි. අත තිබ්බනේ. ඔව්. එන්න මෑ, එන්න. ඔහොම ඉන්න ඕනි. ඔහොම ඉන්න ඕනි. එන්න. Sit down. Sit. මේ තාත්තී මේගොල්ලන් ස්පීකර්ස් වලට චූ දැම්මා. දැන් දැම්මද? ඔව්. ඒක පල්ලෙහාට ගෙනියන්නද? ඔව්, ගෙනියන්න දාලා ඉන්න. ඔව්. මේකද? අපි දෙන්න යන්න. One of you come with me. එන්න අකින් අපි දෙන්න දාලා එන්න. It's too heavy. ඔව්, එන්න. අපේ අම්මා සිල් අරන් එන්නේ. අද දන්නවනේ මේ ව්‍යංජන 32 පූජාව. අපි මේ හැබැයි සෑහෙන කාලයකට පස්සේ ආවේ නේ. ඔව්, අම්මා ඉතින් ඊයේ රෑ ඉඳලම ලෑස්ති වෙලා හිටියේ මේ කොහෙවත් යන්න එපා කියලා. ඉතින් ගියේ නෑ. කො මේ කියන්න? මං කියන්න. හරි. මේක සුදුබත්. සුදුබත්, එළවලු ව්‍යංජන. එළවලු මොනා, සුදු ලුණු වට්ටක්කා, සැලඩ් එකක්, බණ්ඩක්කා, මේ මොනවද? බෝව මැල්ලුම, මේක අලු කෙසෙල්. TVP නේ. සෝයා මීට්. ඔව්. මේ ඇයි මෙතන තව දෙකක්, ආයි සැලඩ් දෙකක්? වැඩියෙන් දෙකක් තියෙනවා. ඔව්, ඊළඟ මේ මොනවද? තැඹිලි වතුරද? නෑ, උණු පැන් එකක්. උණු පැන් එකක්. මේ ඩෙසර්ට් එක ජෙලි මොනවද? කිරි, කිරි, කිරි හාරයක්. කිරිබත්, හැලප. මේක රතුබත්. රතුබත්. ඒකට කරවිල. සලාදයක්. කැකිරි. කැකිරි. මේක කොත්තමල්ලි. ඒ මේත් කැකිරිනේ. නෑ, නෑ. නෑ, ඒ වට්ටක්ක. වට්ටක්ක. ආ, මේ වට්ටක්කනේ. මේක අලු කෙසෙල්. අලු කෙසෙල්. අලු කෙසෙල්, පොල් සම්බල්. පොල් සම්බල්. වැටකොළු. බණ්ඩක්කා. ආය නෑ, ඔය දෙන්න කියන්නකෝ. ආය යන්න, යන්න, යන්න කියන්න. බණ්ඩක්කා, බටු. බණ්ඩක්කා, අඹ ඇඹුලා. ආ, අඹ ඇඹුලා. මෑ කරල් මැල්ලුම. ආ. කහබත්. මේක කහබත්. ආ. මාළු මිරිස්. බෝංචි. කංකුම්. අල තෙල් දාලා. ඔව්. මේක බිම්මල්, බිම්මල්. බිම්මල්, මෂ්රූම්. බිම්මල්, මේක බටු. බටු, පරිප්පු. පරිප්පු, ලුණු සලාදයක්. මේක නිල් කටරොළු මල්. අපේ අම්මා කොපි කරලා තියෙන අර වෙන පන්සලකින් දන්නවනේ, නිල් කටරොළු දැන් ඔක්කොම ඉන්දියාප්පත් අපේ ගෙදර හදනවා. ඔව්, නිල් කටරොළු. ඒක මැණික් කැද්දි මුර්ගයන් උමන්දාවෙන්, උමන්දාවෙන් කොපි කරලා තියෙන්නේ, ආ. එතකොට කැරට් ව්‍යංජනයක්, පරිප්පු මැල්ලුමක්, සීනි සම්බෝල්, කැරට් සම්බෝලයක්. කරපිංච සම්බෝල. කරපිංච සම්බෝලයක්. මේක බණ්ඩක, බණ්ඩක. බණ්ඩක, මේක අල. බතල. ආ, බතල. බතලයි. මේක මොනවද මැණික් පේන්නේ නැහැ කියන්න මම. හරි, මේ බෝංචි, බෝංචි. බෝංචි. මේ මොනවද? මානෙල් මල්. නෙළුම් මල්. නෙළුම් මල්. රතු නෙළුම් මල්. මේක මානෙල් මල්, පිච්ච මල්. මේක නිකන් මේක කටරොළු මල්ද? නෑ. නෑ, කටරොළු මල් නෙවෙයිනේ. අර අම්මා මේ සිවුර පූජා කරනවා, ඒ දන්නේ නෑ. ඒ බාර වුණා අපි මේ මැණික් ලෙඩ වෙලා හිටිය වෙලාවේ සිවුර පූජා කරනවා කියලා අපේ නෝනා. බාර වුණා. ඇයි මැණිකුයි මෙයයි? පව් ඉතින්, ඔව්, සුදු මාත්‍යයි. අකෙනුයි මැණිකුයි. අද එන පූජා කරන්න ඕනද? අත ගන්න ඕගොල්ලෝ එන්න. මම බාර වුණා මේ ඉක්මනට සනීප වෙලා එන්න ඕනේ. ඔයා ලෙඩ වුන්නේ නෑනේ, ඔයා දෝනි. ලෙඩ වුන්නේ නෑනේ. ආ පුතේ. සිවුරක් පූජා කරන බුදුහාමුදුරන්ට. මේ පිරිත් ටිකක් දැම්මේ නැද්ද? පිරිත් දාන්න ඔය එතන ඕෆ් කරනවා නේද? ඒ ටිකක් දාලා ඒ වෙලාවට දාලා ඔෆ් කරමු. සාදු කියන්න. සාදු, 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 සාදු. මේ මේක පෙන්නුවේ නෑ. මේ අෂ්ටපාන 10ක් විට මේ ಔෂධ ඔක්කොම නේ අම්මේ? ඔව්, ಔෂධ ජාති, පාන වර්ග, කොරෝනා වසංගත දුරු වේවා කියලා, මුළු ලෝකෙම රෝග මේ වසංගත වල දුරු වේවා කියලා. මේක කැවිලි, මේක පළතුරු. මේ පළතුරු, මේ කැවිලි දන්නවනේ මොනවද මේකට කියන්නේ? ආස්මි, ආස්මි, පැණි වලලු. මස්කට්, කලගුලි. මේ යකෙන් දුන්න මට මේ පැකට් එකක්. ඒක පූජා යකෙන් දුන්නත් යාළු වෙලා ඉන්නේ. මේ මොනවාද, බුදු සරණයි. සුපුන් චාමර. සාදු, සාදු, සාදු. කුමාරි මැණික්. අප්පා, මේ නම් තියෙන තව ඇත්ත ඉන්නවද? නිපුණ ධර්මරත්න. අද උඩුවප්පොර පස විමාසි හෙට්ටිආරච්චි. විශ්වා ආර්ය බී බුද්ධික. මధుරංග ජයලත්, කුමාරි වාසනා. ඔබතුමා දායාද කළා. ඉතින් අද අපේ සංඝමිත්තා මහ රහත් තෙරුන් වහන්සේ ලංකාවට වැඩිය දවස. අනුලා බිස්සව ඇතුළු 500ක් මෙහෙණි සස්නට ඇති වෙච්ච දවස උතුම් බුද්ධ පූජාවක් තියන්නේ. උතුම් උඳුවප්පුර පසළොස්වක දවස. අන්තිම මේ අවුරුද්දේ අන්තිම පසළොස්වක පෝය දවසේ අපි ආදරෙන්, අපි ඔක්කොම එකතු වෙලා ආදරෙන් ගෞරවයෙන් හදාගත්ත මේ උතුම් බුද්ධ පූජාව. අපේ සුගන්ධ කුටිය මගේ බුදුහාමුදුරුවෝ ජීවමාන වැඩ ඉන්නවා. සත්‍යයි, සත්‍යයි, සත්‍යයි. සියලු දෙවිවරු දිව්‍ය මණ්ඩලේ වැඩලා ඉන්නවා. මේකට සාධුකාරයක් දෙන්න අයියේ. සාදු, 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 සාදු. සියලුම දෙවිවරු සතුටු වෙනවා මේ පූජාව දැකලා. මේක දකින්න හැම දෙනාමත් මේකට ආසාවෙන් සාධුකාරයක් දීලා පින් රැස් කරගන්න අපින් අනුමෝදන් වෙන. මුළු ලෝකෙම කොරෝනා කොවිඩ් වසංගතය දුරු වේවා. සියලු දෙනාම නිදුක් නිරෝගී සුවපත් වේවා. සියලු දෙනාම මේ ලංකාවේ තියෙන දුර්භික්ෂය, මිනිස්සුන්ගේ නැති බැරිකම්, අඳෝන දුක් ගැනවිලි ඔක්කොම නැති වෙලා පහව ගිහිලා මුළු ලෝකෙම සුවපත් වේවා. ශ්‍රී ලංකාවම සුවපත් වේවා. මුළු ලෝකෙම බුදු රැස් විහිදේවා, බුදු රැස් විහිදේවා. බුදු සසුන බැබලේවා. කොරෝනා, කොවිඩ්, පිළිකා, වකුගඩු, හදවත්, ලාදුරු, ඩෙංගු සියලුම දෙනා සුවපත් වේවා, සුවපත් වේවා. අපේ දරුවන් දෙනා සුවපත් වේවා, සුවපත් වේවා, සුවපත් වේවා. මේ බුද්ධ මන්දිරය හදලා බුදුහාමුදුරන්ට ජේතවනාරාම වගේ පූජා කරපු සුගන්ධ කුටිය පූජා කරපු සුරේන්ද්‍ර වසන්ත පෙරේරාගේ සියලු කටයුතු සාර්ථක වේවා. කායික ශක්තිය ලැබේවා. දරු පවුල්ම සුවපත් වේවා. ඉගෙන ගන්න ළමයින්ට ධර්ම ඥානය ලැබේවා. අපේ බඳින්න ඉන්න තරුණ දූ පුතුන්ට හොඳ පින්වත් වාසනාවන්ත බිරින්දෑවරු, පින්වත් වාසනාවන්ත ස්වාමිපුරුෂ ලැබේවා. මේ නිවස විතරක් නෙවෙයි, මුළු ලෝකෙම ඉන්න දරුවන්ට යහපතක් වේවා, යහපතක් වේවා, යහපතක් වේවා. ඒගොල්ලෝ නුවරලින අපේ මගේ දුව ලසන්ත ජානක සිනාශා කියන පොඩි පුතා ලසන්ත සුභාසිනී බුද්ධ සත්‍ය ලිනුස් තියෙන දෙනාම මුළු ලෝකෙ හැම ජාතිය සියලුම දෙනාම එක විදිහට මේ පින් අනුමෝදන් සුවපත් වේවා, සුවපත් වේවා. මේක තමයි, ඔව්. සාදු, සාදු. මේක තමයි ඉන්නේ සර්වඥ ධාතු. දන්නවනේ බුදුහාමුදුරන්ගේ මේකේ ඉන්නේ, මොකද්ද, රහතන් වහන්සේලාගේ මේ දෙකේම වැඩ ඉන්නේ. වෙලාවක දැන් අපි ලොකු පූජාවක් තියලා මේක අරලා පෙන්නන්නම්, ආ. සප්ත පූජාවක් තියලා. ඔව්, ඉන්නවා 12 නමකට වැඩිය. එහෙම. මේක තියාගන්න. මේක තියාගන්න. මේක තියාගන්න. හරි. හොඳ ලොක්කෙක් වෙන්න ඕනේ ඉගෙන ගන්න. මේක කෝ? අනේ ඉතිපන්ද මත. Upasamāya abhiññāya sambodhāya කොහෙන්ද මා? එන්නේ ඒක අරන් නැහැ නේ මොනවා. මොනාර පෙල්ලුණා නේද? ඔක්කොම ඉවරයි. ගෑස් නැති නිසා බයන 12:40 ඉඳලා එක ලිපේනේ අරක පත්තු කරගන්න තරමෙත් නෑ. Majjhimā paṭipadā මේක ඔෆ් කරන්න නේද? අපිට මේ කැසට් එක ඔෆ් කරන්න ඕනේ. මේ අනුපුර තිබ්බද? අනුපුර පත්තු කරවට ඕනේ. ඕනේ, ඕනේ නේද? හරි. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. tassa. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Get closer. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Sādhu, sādhu, sādhu. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Adhivāsetu no bhante pāṇīyaṃ parikappitaṃ anukampaṃ upādāya paṭiggaṇhātu muttamaṃ. Adhivāsetu no bhante bhojanaṃ parikappitaṃ anukampaṃ upādāya paṭiggaṇhātu muttamaṃ. Adhivāsetu no bhante vyañjanaṃ parikappitaṃ anukampaṃ upādāya paṭiggaṇhātu muttamaṃ. Adhivāsetu no bhante khīrapāyāsaṃ parikappitaṃ anukampaṃ upādāya paṭiggaṇhātu muttamaṃ. Adhivāsetu no bhante madhurañca falāfalaṃ anukampaṃ upādāya paṭiggaṇhātu muttamaṃ. Adhivāsetu no bhante khajjakaṃ parikappitaṃ anukampaṃ upādāya paṭiggaṇhātu muttamaṃ. Adhivāsetu no bhante bhesajjaṃ parikappitaṃ anukampaṃ upādāya paṭiggaṇhātu muttamaṃ. Nāgavallīdarūpetaṃ cunnakhogasamāyutaṃ pūlaṃ paṭiggaṇhātu sataṃ bhūjemi nañjino. Sabbasaddāyadittena dīpena tamadassinā tilokadīpaṃ sambuddhaṃ pūjayāmi tamonudaṃ. Sugandhikāya vadanaṃ anantaguṇagandhinā sugandhināhaṃ gandhena pūjayāmi tamonudaṃ. Varṇagandhaguṇūpetaṃ etaṃ kusumasantatiṃ pūjayāmi munindassa sirīpādasaroruhe. Pūjemi buddhaṃ kusumena nena puññena metena labhāmi mukkhaṃ. Pupphaṃ vilāyāti yathā dhamme kāyo tathāyāti vināsabhāvaṃ. Sādhu, sādhu, sādhu. Ākāsaṭṭhā ca bhummaṭṭhā devā nāgā mahiddhikā puññantaṃ anumoditvā ciraṃ rakkhantu sambuddhasāsanaṃ. Ciraṃ rakkhantu sambuddhadesanaṃ. Ciraṃ rakkhantu sambuddhasāsanaṃ. Ettāvatā ca amhehi sambhataṃ puññasampadaṃ sabbe devā sabbe bhūtā sabbe sattā anumodantu sabbasampattisiddhiyā. Idaṃ me ñātīnaṃ hotu sukhitā hontu ñātayo. Idaṃ me ñātīnaṃ hotu sukhitā hontu ñātayo. Idaṃ me ñātīnaṃ hotu sukhitā hontu ñātayo. Kāyena vācā cittena pamādena mayā kataṃ accayaṃ khama me bhante bhūri pañña tathāgata. Kāyena vācā cittena pamādena mayā kataṃ accayaṃ khama me dhamma sandiṭṭhika akālika. Kāyena vācā cittena pamādena mayā kataṃ accayaṃ khama me saṅgha supaṭipanna anuttara. Sādhu, sādhu. එහෙනම් මේ ඔයගොල්ලෝ සෑහෙන වෙලාවක් හිටියා. මුලදී නම් බලනකොට හිටියා 1500කට වැඩි. දැන් මේ අඩු වෙලා තියෙන්නේ. ඒ කියන්නේ ඕනාට වැඩිය ගාථා කියන එකටත් කැමති නෑ වගේ පේනවා. මේ අනේ දැන් තවත් අඩු වෙගෙන යනවා. එහෙනම් මේ මං හිතන්නේ බඩගිනි හින්දාද දන්නේ නෑ, ඕගොල්ලෝ ගිහිල්ලා කන්න. අපි දැන් තව කනකොට 1 විතර වෙනවා. එහෙනම් බුදු සරණයි, සියලු දෙවි රැකවරණයි. අපි ඊළඟ එහෙනම් අලුත් අවුරුද්දේ පොයට හම්බ වෙමු. තව මොනාහරි විශේෂ වැඩසටහනක් තිබ්බොත් ලයිව් වෙනවා. අපේ අම්මා ඉතින් අද සෑහෙන්න මහන්සි වෙලා තියෙනවා. මේ උයලා තියෙන්නේ ගෑස් ලිපේ නෙමෙයි, දන්නවනේ. ගෑස් වලට බයයි. අම්මත් අපේ බයයි ගෑස් පුපුරයි කියලා. උයලා තියෙන්නේ මොකේද? හොට් ප්ලේට් වල. අපේ නෝනත් බයයි මැරෙන්න. එයා උයලා තියෙන්නේ හොට් ප්ලේට් වල. ඔව්. අද ඔය හොඳට හිටියා, පොඩ්ඩක් මූණ අප්සෙට් එකේ හදාගෙන ඉන්න ඕගොල්ලන්ට ලෙඩ කියලා පෙන්නන්න. කිසිම ලෙඩක් නැහැ. ඊයේ උදේත් ඇවිදින්න ගියා. අන්නේ. එහෙනම් නවතිනවා. අපේ නෝනගේ ඇක්ටින් තියෙන්නේ සවර්ණා මල්ලාවර්චි වගේ. ඕ, ඒ දවසේ කියන කතාව. ඔව්.